Tell Winston I got the. Wow, that's great. I'll take it right to him. 네, 지금 케이크 때문에 이러고 있어야 되니 가볼까? All done. Thank you, Wei. Thank you. You know, it makes me think. The wedding just won't be perfect without that organ. 결국에는 사원 가네. I knew you'd understand. Do you have any family here at all? No, not anymore. Yeah, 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 well, you're wrong, Wei. You have been. You have us. Oh, oh yeah. Thanks. 내 차도 아닌데 이거 조심해야지. I know Winston's work can be. I appreciate it. Man needs brothers, uncles, and sisters too. To help me with that soft side. Don't laugh, it's very important. You know, I could probably set you up if you want. You're a good-looking man. Thanks, but I'm not looking for anything serious right now. Don't scratch me! 나오세요! 다 왔다. You're still playing around, huh? Well, let me know if you ever change your mind. Wait here, I'll be right back. 뭐죠 이게? 국관에서 법의를 입수해라. 눈에 띄는 행동을 피해라. 들어가야 되겠네 일단. 눈에 띄는 행동은 뭘까? 어, 이 옷인데 법이면 녹색깔은 여기 있고. 아하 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 아하. 눈에 띄는 행동은 이건데? 완전 눈에 띄는데? 오케이. 오 야 이게 안 걸려? 누가 봐도 의심스러운데? 승려자를 구슬려서 난을 입수해라. 그러니까 승려가 뻔히 보고 있는데 심지어 쟤네들이랑 옷도 달라. What are you doing here? 꽃에 기가 흐를 때 우린 어느 곳에든 존재합니다. 꽃이 멋지군요. 말도 못하면서 씨. I love flowers. Ah, brother. So true, so true. 어려운 말 하면은 뭐 대충 알았었네요. 아이씨, 저기 있다. 꽃은. 이거 일일이 깨놔야 돼? 넘어가면 안 되니? 내 스타일로 하면 안 돼? You don't belong here. What is belonging, brother? 우리는 모두 한 우주 안에 같은 존재일 뿐입니다. 뭔 소리야? 12지상이구나 이건. 이건 내가 가져가겠어. 어, 돌아갈 수 있다. 길이 있다 이쪽에. 장마장님 리아입니다. 어서 오세요. 이런 것도 해주면 체력이 올라가지. 네, 팬티는 벗었죠. 지금 약간 미션 중이, 스파이 미션 중이라. 이렇게 가면 되네. 간단하네. 오, 소림사. 하하, 아호. 이 복장에 문신 안 어울려요. 우리도 방금 전에 지플립이랑 그 얘기했어요. 이 지금 몰래 들어온 거야. Stop right now. You. 에헤이. 내가 그런 거 맞을 것 같냐? 도망가. 친구 결혼식에 꽃 구하러 왔다가 목숨 걸고 도망가고 있어. 큰일 났다. 엄청 많네. There it is. Over here. Over here. 웃기지 마. Call the police. I'll keep him occupied. Please, we have a thief. He's desecrating our temple. 일단 도망이 중요합니다. 가자 가자. 내가 내 친구의 결혼식을 위해서 꽃을 구했어. You got them? Oh, wait. Thank you so much. 다짜고짜 고맙대. 에리소님 리아입니다. 어서 오세요. Hey, do you have any Winston's clothes in the back? I don't think these robes gonna make the right impression. What do you think about this? Yeah, sure. 가자. Cops, perfect. 경찰이 오시네요. Look out!
이 차가 이 내꺼 아니라가지고 함부로 운전을 못하게 하네. 롤 서버가 터졌어. 뭐 하루 이틀 일인가? 거기 서버 터지는 게. I know, women's intuition. It's the same with Winston. He talks tough, but underneath he's very careful. 오야. 미안해. Thanks. That's the secret. You do what you have to do. 미안해. But you always remember your. 나오세요, 아주머니. Remember the people who love you. Then you'll always be happy. 내려. 버그인가? 왜 차가 흔들려? 복장은 또 왜 저걸로 바꿨어? 나 원래 준정까지 정장이었는데. I really appreciate it. Of course. 주인공 복장이다. Wedding thing stresses me out. There's so much to get right, and you only get one try. Don't worry, Peggy. It's gonna be perfect. Oh, it's so nice to find someone you can really rely on. I can see why Winston likes you. Oh. 굉장하군요. 그래, 페기. 미션 완료. 야, 이건 몇 년도 바지야? 아, 나 이 옷 아니었다고. 누가 내 옷을 또 이렇게 훔쳐갔어. 차 너무 타기 싫은데? 너무 오래됐어. 다 부서졌어. 스쿠터 소리 나는데? 스쿠터가 안지.. 어 스쿠터 아줌마 아줌마! 아 아줌마! 일로와 아이 저거 탈락 그랬는데. 그냥 뺑소리가 된.. 어 여깄다. 요거다 내려. 나 안아. 날 안아. 모르나. 내려. 그건 상관없다. 내 주머니에 헬멧이 있을 뿐. 이 아줌마다. 이 아줌마. 아줌마. 아줌마, 아까 나한테 아유 미안합니다. 왜 그랬어요? 왜 그랬어요, 아줌마? 복수해야지. 피해 복수를 해야겠어. 아, 이거 너무 싫어. 너무 바지가 넓어. I found one of your statues. The sheep. This is good. I understand your sister passed. She was an addict. She couldn't kick it. It's not a very interesting story. I suppose. Though in light of that, your chosen career is rather interesting. To me anyway. 네, 12지상은 8개 남았죠. 아마 근데 엔딩 볼 때가랑 이거랑 상관없을걸요? You shouldn't ask me about my career. 찾게 됐을 때마다 오게 돼 있어 그냥. 굳이 스토리랑은 상관없어서. 대신에 쿵푸를 업그레이드 해주니까 그건 좋지. 한쪽만 죽어라 파야지. 하나 둘 셋 넷 길게. 하나 둘 셋 빠바. 이거 아니잖아. 일어나. 일어나 임마. 야 턱이 그냥 휙 돌아가네. 일어나. 아직 안 끝났어. 건방진 후배 녀석. 썼어. 야 넌 이거만 때린다. 어이 콤보가 쉬워서 좋아. 어이 피 묻은 거 봐라. 마실 거 없어. 체력이 없습니다. 다리 발도
집으로는 왜 집에 가는 거 안 찍혔네. 경찰 미션 할 차례인가 보죠. 가봅시다. 간만에 경찰 미션이 있네. 어 잠깐만. 야 잠깐만. 나 안 봤나? 이거 봐. 이거 봐. 이거 봐. 이거 봐. 이거 무슨 일이야? 이거 뭐지? 잠깐만. 여도 이럴 수 있지? 오! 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 야, 이건 TV에 신고해야 돼. 세상에 이런 일이 같은 데 나와. 이거 그것이 알고 싶다. 이 정도면 그것이 알고 싶다 팀이 출동해야 돼. 시내 한복판에서 프레디라고? 뭐 아무거나 프레디야? 어디 갔어? 내려봐. 야 너무 놀라워. 사람들이 모두 오! 야 잠깐만! 저거 타고 싶은데 잡자. 저 녀석이다. 어디 갔어? 여기 있다! 이 녀석! 어디 얼마 가지 못하는군. 잠깐만요. 조종이 안 되네. 너 뭐하니? 어? 어 여기 있다 여기 있다. 일로와 일로와 일로와. 누구 있어 이거? 제가 타본봐야겠죠? 오! 봤지? 아무도 없었어. 와 완전 무섭네. 어? 노란색 미션? 저 뭐지? 이거 뭘까요? 또 곱게 지나갈 수 없지. 아 스트리트 레이싱 문제는 나보고 알아서 하라는 거구나. 귀찮은 거. 홍콩이라 그렇다고? 아 홍콩은 그럴 수 있지. 와 경찰 쳐봐. 쩐다 이거. 레이싱한 폭주족들을 잡아야 되니까 경찰차 완전 끝내주네. 야 이런 미션도 있어? 진짜 GTA보다 훨씬 낫다 이런 거. 와 이런 미션도 있어? 경찰 돼가지고 쩐다 이거 진짜. 니드 포 스피드인데? 나 1등 하면 안 되는데? 1등 하려고 하는 거 아닌데? 다 와, 다 와. 1등 하면 소용없어요. 잡아야 돼, 애들. 빨리 와. 날 지나가라. 어딨어? 아, 뒤에 보고 싶다. 오케이 굿. 천천히 천천히. 애들이 막아놨네. 저거 한 대 나왔다. 얘네들도야? 너네들이야? 어라 얘네들 봐라. 저쪽이다. 된 거 아니니? 됐지. 역시 경찰입니다 여러분. 제가 경찰이 아닌 게 아니에요. 수학 복장? 왜 저거 좋다. 이 차나 주는 거야? 오, 개쩔어. 뭐죠 이건? 일반 미션? 아우 시끄러. 뭐야 너? What's up? What's up? You're Song Yi, right?
I was racing earlier, and I would have won. But this guy, Tommy Han Lan, he cheated. Ran me off the road at the last minute. Can you teach me? 자수를 하는군요. 자기가 레이싱을 했다고. Yeah, sure. 그러면서 복수를 해달래. 자기 졌으니까. That'll teach him. 별 희한한 놈이 다 있네. 우승자의 레이싱카를 놈이 떠나기 전에 찾아라. 경찰차를 타고 깡패들의 미션을 도와주는 정의의 사도. 저기잖아. 어 뭐야, 왜 저기로 알려줘. 여기 있잖아 씨. 헷갈리게. 내려. 레이스카 트렁크에서 렌치를 압수해라. 렌치는 트렁크에 있다. 뭐 어떡하려고? 차 부술라고? 레이스카를 부술. 오케이. 진짜네? 이거 스트리트 파이터인데? 나와. 주인 나와. 레이싱카의 드라이버를 두들겨 펴라. 어딨어? 너냐? 와다! 일어나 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 임마. 경찰이다 임마. 어? 은근히 아파. 한 대 한 대 되게 아프네. 어 뭐야, 차 생겼다. 뭐야 이거, 얘네들 깜짝이야. 오 큰일 났는데 얼굴이. 갑자기 얘네들이 소환됐어. 무서운 놈들. 경찰차에 있는데 겁도 없어라. 저 차는 그럼 내 차인가 이제? 이 차는 이제 제 차입니다. 타자. 와 이건 안 타죠. 나빴다. 나쁜 오픈월드. 저쪽에서 타야 되나? 레이싱하는 애들이요. 아 이게 어제 미션이구나. 잘됐다. 너네들인가? 건방진 레이서들이. 워터 스트리트. 내가 아직 찬 C클래스 쿠페. 요걸로 밀어붙입시다. 아, 또 오랜만이네. 여기는 홍콩이라서 우측입니다. 왼쪽으로 다녀, 차들이. 간만에 또 실력 발휘 좀 해볼까? 어? 어저께 자동차 게임 했다고 임마. 형 임마 실력이 좋아. 2등. 얘가 1등이네요. 차 다 부서지겠다 씨. 저놈 잡아, 저놈. 저놈 잡자. 막지 마! 이길 수 56%. 절반 왔다, 절반. 아, 이 녀석들. 아, 이거 뭐 하는 거야, 이거. 어디로 가라고. 아, 이거 열어. 빨리 열어. 이런 거지 같은 놈들. 자리를 안 줘? 끝났네, 끝났어. 끝났네, 니 녀석들. 아, 요것도. 어? 경찰도 못 이기는 것들이. 어? 아, 레벨업 안 주네. 가볼까? 부탁이 하나 있군요. 조용한 드라이브? 조용한 드라이브? 미션 명이 불안한데? 뭐야 형씨. 아이 설마 같이 드라이브 한 번만 하자 이런 건 아니겠지? 조용한 드라이브라고 해서. 뭐야, 켈빈을 기다려. 미친 거 아니야? 켈빈의 차가 뭐야? 이건가? 이게 조용한 아 결국
남자 둘이 드라이브 하는 거네. 더럽다. Gotta have a getaway ready. Really appreciate it. A little warning would be nice. Oh, right. Okay. 야, 경찰서야. 야, 경찰서야, 임마. 일로 오면 어떡해. Well, she's not exactly my girlfriend. I really like her though. She's got a nice smile. Dress is real nice. You're not even dating her? Not yet, man. 붙잡아 갈 뻔했네. Gotta be optimistic. 야, 여기 막혔다. 큰일 났다. Is he with that guy? You mean like right now? 얘 깡패들이야. Come on. Son on ye. Cops don't got anything on us. 가는 데마다 이렇게 오 어디로 가야 하오. They're right behind us. 빔이 돌아야겠다. 경찰놈들 불량배놈들 누가 이기나 보자. 오 의외로 빨리 오네. 빠져야겠다. 속도를 내볼까? 지나가세요. 어이구 나 글로 안 갈 건데. 됐다 벗어났네. 어이구 어이구 아 이거 한 번 실수가 또 이를 그르치네. 이거 나오세요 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 경찰분. 아 경찰 이거 따돌리기 힘들어요. 오지마 오지마. 됐다. What a getaway. Thanks, Wei. Next time I need to hit a cop, I know who to call. 아. 야, 씨, 옆에 봐. 깡패 쩔어. 어디 데려다 달라는 것도 아니잖아. 차를 세워서 켈빈을 세워줘라. 오케이. 카리스마 2가 됐다. 와, 카리스마 진짜 안 오르네. 저거는 진짜 올리기 힘들다. 집에 가고 싶은데. 아, 또 이웃으로 가야 돼? 나 정장 입고 가고 싶어. 결혼식은. 1.6 개머네. 야! 미안합니다. 체력이 너무 낮은 거 아니야? 싸우다 죽겠는데? 뚜압! 짠! 쩔지. 여기 또 경찰 놈들이 있군요. 불량배 따위 무시한다. 아 왜 일로 알려줘. 여기 아니잖아. 뒤쪽이잖아. 어? 차들이다. 저 차 좋은데? 잠깐만 좋은 차를 발견했다. 혹시 차 좀 빌릴 수 있을까? 어 이거 블랙 마음에 드는데? 미안. 경찰 부르냐? 내가 경찰이야. 부르지마. 미안하다. 나 급해서 그래. 오 잠깐 불량배들 이 불량배들 오 불량배들 오 불량배들 이거 어디로 가란 말인가. 아 정면에 지금 길이다. 막고 있으니까 못 봤잖아. 깡패라고요? 경찰입니다. 오해하지 말아주세요. 잠입경찰. 오해의 소지가 있었다면 풀어야겠지. 나와. 오우야 안 비쳤다. 미안해요. 미안합니다. 바빠서 그래요. 바빠서. 센트럴 아우야 여기 들어가려고 그랬는데 쉽지가 않네.
아, 아까 저렇게 날아가면은 우리가 본 스쿠터가 될 수 있다고? 그런가? 알고 보니 내가 며칠 전에 날려버린 그런 사람이 아닌가? 주인 잃은 스쿠터의 한. 그런데 말입니다. 우리는 스쿠터의 주인을 찾을 수가 없죠. 스쿠터의 주인은 스쿠터를 찾지 않으니까. 와, 비 오는 거 봐. 쩐다 쩔어. 바닥 그래픽이 진짜 좋아. 신난다. 출금. 이거 다 돈 빠져나가요. 출금됩니다. 입금되나? 턱시도를 받아라. 어? 야, 이제 드디어 옷다운 옷을 주나? 드디어. 안 사길 잘했네. See you again soon. Bye bye. Hey man, 이게 무슨 턱시도야, 씨. 거짓말하고 있어. Don't worry, it's still time. Don't start without me. 피로연장으로 가는. 아, 이제 결혼식이군요. 불안하다. 조직 보스의 결혼식. 불안하다, 불안해. 스토리가. 이건 그리 장례식 갈 때 타는 차 아니야? 이 정도 차는? 너무 까만 거 아닙니까? 여긴가 보다. 내가 왔네, 윈스턴. 오, 저 차를 타고 싶은데? 저 차를 혹시 잠깐 타봐도 될까? 내가 차를 좋아해서. 아, 왜? 그거 로우야오. I'm so happy. 와줘서 고마워, 야우. Congratulations, Peggy. You look stunning. Thanks, Wei. You both must be very happy. Yes. The best day of your life, so they say. You know what? They're right. If you say so. Oh, Uncle Paul. Welcome. My guest of honor. I'm happy to be here. Uncle Paul. It's nice to see someone who wants to be a good family man. Not enough of that nowadays. Hi. You look absolutely lovely, my dear. Thank you. Almost as lovely as your mother-in-law. Oh, and Mrs. Chu. I expect the food to be... Wait. Fantastic. I got a case of the chairman's favorite wine in my car. I forgot. 아니요, 그 경찰은 탱이에요. 다른 사람입니다. 저 사람은 패기. Yeah, sure thing, Winston. You gotta enjoy your day, okay? 와이프가 될 사람이죠. 좀 닮았죠. Just bring it into the kitchen. 나 처음에 헷갈렸어. 너무 팽처럼 생겨가지고 불안하다. 아니, 꼭 저렇게 세게 놨어야 됐을까? 비서 라인 같은데. 뻑뻑뻑 되게 좋아하네, 이 친구들도. 어떤 놈이야? 어떤 새끼야? 들어갈 방법을 찾았다야. 안에 비명소리가 난리가 났고. 아, 여긴 안돼. 너무 높아. 급해 급해. 빨리 찾아. 급해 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 급해. 여깄다 여깄다 여깄다. 올라가자. 파쿠르다. 무슨 일이 일어났을까요? 안에 지금 비명 행사 난리. 다른 조직에서 누가 아이즈인가? 역시 예상되는 건 누가 알지? 오이씨. 더러운 놈들. 또 내 정의의 주먹을 쓸 차례군. 아하! 와바바바바바! 체력이 없다. 다 죽었나? 어? 나 체력 없어. 어! 살살해! 살살해 임마. 아하! 체력이 없다. 살살해라. 오! 올라온다. 잠깐만. 나 체력 없어.